영서 지역을 중심으로 도내 9개 시군과 산지에 대설특보가 내려져 있는 가운데 강원 북부 산지에는 대설경보가 발령됐습니다. 강원지방기상청에 따르면 현재 강원 북부 산지의 대설경보가 태백과 정선, 중부와 남부 산지, 영서 지역 7개 시군에 대설주의보가 내려져 있고 내일까지 10에서 20cm, 많은 곳은 30cm 이상 눈이 더 내리겠습니다. 영동 지역과 태백, 정선, 산지에는 오늘 오후 강풍주의보가 발효됐으며 곳에 따라 초속 10m가 넘는 강한 바람이 부는 곳이 있겠습니다. 또 내일과 모레 강원도 앞바다에는 최대 4m의 높은 파도가 일 것으로 보여 주의가 필요합니다.